술이란 것 같은데. 손을 넣어야지. 손을 안 넣으면 안 무서워. 얘는 아빠 풀을 뜯어 먹어서 안 먹나 봐. 건초를. 가자. 이건 주고. 다시 해봐. 쟤한테 줘봐. 요거 풀 뜯어서? 어? 아니 뜯지 말고 그냥 줘. 그거 줘. 건초로 줘야 돼. 건초. 그런 거? 먹는데 건초 아니어도? 그냥 만지면 안 되지 그냥 아 이뻐 이렇게 눈으로만 보는 거야. 강아지 풀 같은 거. 엄마 먹어. 나만 넣을 수 없다. 이거라도 풀 뜯어서 한번 주고 싶어. 그래 줘. 누나 이거 그릴 수 있겠어? 이렇게 초원을 딱 그린 다음에 양들을 하얗게 막 자세하게 안 그려도 이렇게 그릴 수 있잖아. 엄마 이거 진짜 많이 먹어. 먹보야 먹보. 먹보? 양은 풀만. 아 먹었지 이제? 맞았지? 아빠 양은 풀만 먹어? 왜? 얘도 먹고. 그렇지. 양은 풀이 밥이야. 나는 콩고기구나. 그런데 왜 이름이 밥이잖아. 아빠 이름이 나온 거. 우리도 풀 밥이거든. 밥풀. 낙엽은 안 되지. 너무 많이 먹다. 초록풀 좋아하네. 또 왔다. 줄 수 있는 친구 또 누구 있을까? 아빠 봐봐. 엄마, 왜 양이 왜 웃어? 그런가 봐. 다른 게 뭔데? 벌 받는다. 인간보. 아래 내려가서 좀 더 잡아오고. 근데 딱 정해진 게 있어. 5개가. 우린 5개 다 받아. 야, 그러면 이거 다 뜯어서 잘 먹어, 내 것만. 그래. 뜯어서 줘 그럼 네가 풀을. 나 이거 잘 먹어, 진짜. 그냥 뜯어서 줬어? 잘 먹던데, 이렇게? 내가 예전에 그거 저거 워터파크에서 그냥 그 손으로 줬는데 끝까지 잘 먹히지 않아. 여기 있어. 진짜 먹었다. 사진하고 똑같다. 근데 딱 받는 정해진 개수가 있는 거야? 똑같다. 길을 찾아주고 보니까. 양 냄새 나요. 우리 한 번만.